আর উগ্গা বর ফাতলা ফাতলা সুন্দর গরি হতা হঅ, দাড়িও বর লাম্বা মিক্কে, ঢাকার ইক্কে। ইবা বিয়ে দুয়া গরি গিয়ে, আর উগ্গা বলে বিমান বালার লই ফেম গরের। এই সে হন নি। বিয়ে তো দুয়া গরি গিয়ে গরি গিয়ে, আর উগ্গা ফেম গরের দে হন? বিমান বালা, বিমান বালা এক্কানা চেহারা সুরতে। টল ফিগার এক্কানা সুন্দর মিক্কে। চোগত ফরি গেইয়ে দেরি, আঁরার দেশর উগ্গা ভাষা নাই না, পড়ে না চোখের পলক। ইবা হডে চোখ গলাই দিয়ে চঅ ভাই। হতা হঅদ্দে كلامهم ككلام الأنبياء। ইবার হতাবাত্তারা মনে অদ্দে নবী অলর ডিক্কে এইল্লা গরি ওয়াজ কালাম গরে দে, কিন্তু লাইন হডে লাগাই দিয়ে চঅ। হইছো? বিমান বালার লই ফেম লাগাই দিয়ে দে। গোডা সোশ্যাল মিডিয়াত ভাইরাল অই গিয়ে গই। হনো ভুলর না? আর উগ্গা আফাড়া কুষ্টিয়া বাড়ি, মলই, আরামজাদা। কুষ্টিয়া বাড়ি, মলই আরামজাদা। ইবা হদ্দে 18 কুটি মানুষ ভোট দিলে নামাজর সোয়াব অই যাইবো গই। হ্যাঁ? উনর আদাম আদাম গাল ফুরে ফেশাব গইল্লে মিন্নত আনা আদায় অইতো ন। উনর আকল হডে কুরে গাইয়ে। উন আঁর লই ন বাজে দে, আঁই উনরে জেঁতা খাইতাম ফুতাই নি। 18 কুটি মানুষ বলে ভোট দিলে হডে যাইবো গই? বেহেস্ত যাইবো গই। নামাজর সোয়াব ফাই ফেলাইবো হদ্দে। 18 কুটি মানুষ ভোট দিলে বেহেস্ত। যেন ইতারে বেহেস্তর কন্ট্রাক্ট দিয়ে পারি। ইতারে যেন মলই আরে কুষ্টিয়ার আরামজাদা। ভার্সিটির মাল। ইতারে যেন বেহেস্তর কন্ট্রাক্টর দিয়ে। চেহারা ইয়ান দেইলে তো মুইষর ফিছর ইয়ান ডিক্কা লাগে। মুইষর ইয়ান দলা গইল্লে যেইল্লা ফিছদি, ইতারে ওইল্লা লাগে, আরামজাদা, কুষ্টিয়ার আরামজাদা। আর উগ্গা উনিলাম দিতে এই কুষ্টিয়ার আরামজাদা হদ্দে, আল্লারে সর্বশক্তিমান মানা ফইত্তো ন, মাইনলে শিরিক অইবো। আল্লারে সর্বশক্তিমান কইলে কি অইবো? শিরিক অইবো। তো সর্বশক্তিমান ইতার বাফরে কইতো দে না। বুঝছো? সর্বশক্তিমান কি তার বাফরে কইতাম না তারে কইতাম? বাতেল ফেরকা উন অইলদে শয়তান, বেশ ধইরগে দে। উন হনো ইসলাম ন। উন হনো? এগুন যুদি ইসলাম অইতো, এগুন ইসলাম লইয়েরে বরুয়া ওই হিন্দু ফারাত গেইল, কি লইয়েরে? হঅ না। ইসলাম লই। এগুন ইসলাম লইয়েরে মণ্ডপত গেইল, কি লই? ইসলাম লই, দাড়ি টুপি লইয়েরে, ইসলাম লইয়েরে হডে গেইল? মণ্ডপত যাই হদ্দে রোজা আর ফুজো এক। এক্কেবারে বেচিয়েরে আই গিয়ে গই ইসলাম ইবে, হিন্দু ফারা মণ্ডপত। রোজা আর ফুজো এক, মুদ্রার এই ফিট, ওই ফিট। আঁই হনো মিছা হতা কইনি, খোদার সন্দি হত। ঠিক আছে না? তইলে ইসলাম দাফন গরি দিয়ে হডে যাইয়েরে? ন মাতর কা? কৃষ্ণ, রাধা, মোহাম্মদ, ঈসা এক। মিছা হতা কইলাম না? মিছা কইদ্দে না? কৃষ্ণ, রাধা, মোহাম্মদ, ঈসা। আরে, মোহাম্মদ হদ্দে যেন ইবা তার বড় ভাই লাগের। অথচ আঁর রসুল আল্লায় হদ্দে, যে ব্যক্তি আঁর নবীর নাম লইবো, সঙ্গে সঙ্গে দরুদ শরীফ ন ফরে, লানাতুল্লাহি আলা শাররিকুম, তার উপর খোদার লানত। মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মোহাম্মদ, যে ব্যক্তি আঁর নবীর নাম লওনর উয়ারে উয়ারে দরুদ শরীফ ন ফরে, ইতার উদ্দি খোদার লানত কই, ইতার উদ্দি খোদার লানত। আর ইতে যেন বড় ভাইর ডইক্যা, কৃষ্ণ, রাধা, মোহাম্মদ, ঈসা সবাই এক। কি কেউরে গাইল দিই নে? ওবা কও না। তইলে এনে ইসলামর বেশ ধইরগে দে, ইসলাম ন। ইবা চেয়ারার লাই ইসলামরে দফন গরি দিয়ে। কুত্তা ফলা ফলে গিয়ে দে, কুত্তা ফলা ফলে গিয়ে দে। ইতে হদ্দে চেয়ার লাদ্দে। ইসলাম লাইগতো ন, ইমান লাইগতো ন। ইসলামরও দরকার নাই, ইমানরও। বউত দিনর টার্গেট চেয়ার ইয়ানর লাই। হিন্দু অল এত বেকুব ন। 10 হাতির সামনে যাইয়েরে হদ্দে নমস্কার। 10 হাতি হদ্দে কি দরকার? তুই কিল্লাই আইস্যস দে? এডে আঁর গুন লই কিয়ামত চলের বছর খাবারি। বনাইয়ে গিতে ইবে এক সাপ্তা দুই সাপ্তা আগে ধরি গিতে মুখস্থ গরি ন ফারে। তুই কিল্লাই রেডি অই আইস্যস দে? বেশ ধরি গেছে না? হইছে। ওবা, হনো ভুল হই নে? চিনি লইয়ো। দাড়ি টুপির নাম মুসলমান ন। দাড়ি আর ফাগড়ির নাম মুসলমান ন। ওই ভারতত ইতারা গেইয়্যে, আঁর বাজান তারা আজমির শরীফ গেইয়্যে। এডে এক এক শিখ অলে দাড়ি ফাগড়ি দেইলে মনে গরিবে দে আসমানত্তুন কেঁচা ফেরেস্তা লাইম্যে। এই সকলে মিছা হতা হইয়্যে ন। আঁরার করোসিনত্তুন হদুয়া যাইয়েরে মন্দিরে নোয়াজ ফরি আইগে গুদি। ইতারা বলে চিনিত ন ফারে দে অঁ গরি ডাং মারি বুঝে কেরাত ফরের বুলি। এবে সাফ সহিত অইলে ওই ফরিষ্কার অইলে ইতারা এডে জোহরর নোয়াজ ফরি ফেলে। হতন বাদে হদে বেডা ইয়ান কি মসজিদ না মন্দির? বুঝিত তো ন ফারে। উইতো দেইতে ফরি টরি ফিন্দাইন নিয়ে। বেগ্গো দেইতে দাঁড়িয়ে ফরি, তে এখন ফুসল লইলে তো আঁরারে বেইজ্জত গরিবো। হডে যাইয়েরে ফোঁছছি। আফসোস। তুঁইও ফারার মানুষ এদুয়া চিন্তা ন, তরকারি বিয়ারি অলা যেদুয়া যেদুয়া বউ চিনে। এই যে হন নি? তুঁইও এদুয়া ফারার বউ চিন্তা ন, ফারার ফোয়াছা চিন্তা ন। হনে চিনে দে? কারণ ইতে আইলে ভ্যান গাড়ি ইয়ানরে এন ভাবে গোল গরি ধরে দে। ইতে এক কদ্দর ইন্টারভিউ লদে, ইবা কার বউ, ইবা কার বউ, ইবা কার বউ, ইবা আবু সুলতানের, ইবা করিমের, ইবা রহিমের। ইতেত্তে ফুরা হিসাব তাই গেই গই। উন লাস্টার মাথাত হনো আর হত ভুলন না। ওডা ফলনার বাড়িত যাইতাম চাই দে অমুকর বউরে তো আঁই ন চিনি, তরকারি বিয়ারি অলে হদে কিয়াত্তে ফুছার ন লইস, আঁত্তে ফুছার ল। আঁই তোরে দেখাই দিয়ুম। ভুলন না? কেয়ামতর হদুয়া আলামত আছে দে। এক নম্বর আলামত অইলদে, যিবা গনার ন আছিল ফারাত, ন গইনতো মানুষে, দুই ফইসার, ইবা সমাজর সর্দারি গরিবো। ইবা কিয়ামতর আলামত। ঘরর মইধ্যে ফুরুষত্তুন মাইয়াফোয়ার আওয়াজ বাড়ি যাইবো গই। কিয়ামতর আলামত। অযোগ্য মানুষ যোগ্য চেয়ারত বই যাইবো গই। ইয়ান কিয়ামতর, বড় গরি হঅ না। যিন্দি জীবনত লাস্তা ঘাট, বিরিজ খিয়াল ন গরো, এইল্লা জাগাত লাস্তা ঘাট অই যাইবো গই। হতা বুঝাইত ফারগি নে? হ্যাঁ। বৃষ্টির দিন ন, অনর্গল বৃষ্টি ফরের। কিয়ামতর আলামত। তইলে যত ফাপ বাড়ি যাইবো গই, ফজর উগ্গো ফুরুষ হাজে বার অইয়্যে, ইবা বিকেল আর ঘরত আইস্তো ন, মাডি ফাডি আল্লাহ ইবারে গলাই ফেলাইবো। জানাজা দাফন কাফন ছাড়া মাডি ফাঁক অইয়েরে ইবারে গলাইয়েরে আবার জাম অই যাইবো গই। ইয়ান কিয়ামতর আলামত। ইয়া তো শিল ফরেদ্দে, শিলাবৃষ্টি। কিয়ামতর আগে শিলাবৃষ্টি অইতো ন, ডাইরেক্ট ফাত্তর ফরিবো। ডাইরেক্ট ফাত্তর। ইয়ান কিয়ামতর আলামত। মানুষ মসজিদরে বাজার বানাই ফেলিবো। মানে মসজিদ না ঘর, হইতে ন, দুনিয়াবি যেইল্লা হিসাব কিতাব ঘরত গরে, এইল্লা হিসাব কিতাব হডে গরিবো? মসজিদত গরিবো। মসজিদত খতিবর উদ্দি, ইমামর উদ্দি আওয়াজ বাড়ি যাইবো গই। এবং কিয়ামতর আলামত। এবং অযোগ্য মানুষ চার দোয়ানত বই বই মলই যেইল্লা ফতোয়া দে, চা বানা দিতে হইবো দে, হুজুরত্তু ফুছার লওয়া ফইত্তো ন, কেন আঁই ফতোয়া দি তোরে। তে নিজে ফতোয়া দি ফেলাইবো, ইয়ানো কিয়ামতর। বুঝতে লাইগ্গো না? অবহেলা ন গরিগো, ইহানাতুর রসুল কুফুরুন। এগুন অবহেলা গইল্লে ইমান যাইবো গই। কুফুরি। কিয়ামতর আগে ওস্তাদরে ছাত্তর অলে মাইনতো ন। এইল্লা ন মানে দে, অহরহ চোগে দেহা যাদ্দে ন। এই যিবা ঘটনা চইল্যে এক বছরত, 1169 জন শিক্ষকরে গাছর লো বাঁধি জোতা লাগাই, আর ফরাবি নে হ। আঁরে ফুরানা মারি গইজ্জে দে আজিয়া মারি তুলি লই। 1169 জন শিক্ষকরে বেইজ্জত গরি জোতার মালা ফিন্দাইয়েরে, সিডত্তুন, চেয়ারত্তুন ফিডি ফিডি তুলিয়েরে দেখাইয়ে দে ইয়ান এক্কান কিয়ামতর আলামত। যেগুনরে আঁরা আল্লার বন্ধু হইতাম, অলি আল্লাহ। যে বন্ধুর শরীলত জিন্দেগিত কেউ আত দিত ন ফারে। এইল্লা বন্ধুর শরীলত প্রায় 210খান মাজার ভাঙি দিয়ে দে, ইয়ানও কিয়ামতর আলামত। ওবা ঠিক নে? তইলে আইয়ন, আর এক্কান বড় কিয়ামতর আলামত অইয়ে দে, আঁর নবীয়ে হদ্দে দাড়ি টুপি ফাগড়ি মিসওয়াক বিয়াগ্গুন থাইবো। হোয়ালর টিলা ফরি যাইবো গই, এদুয়া নামাজ কালাম ফরিবো। কিন্তু স্বার্থর লাই বুলি বেধর্মীর ফারাত যাই নিজর ইসলাম ইয়ান কোরবানি দি ফেলাইবো, বিসর্জন দি ফেলাইবো। ইতে যে মুসলমান আছিল ইয়ান ফরি যাইবো গই। এই বছর ঘটনা ইয়ান ঘইট্যে না? বাস। তইলে চিন্তা গরো। রসুল পাকে 1500 বছর আগে ঘটনা হই দিয়েন, জমানা ইয়ানত দেহা যার না? যে মানুষ গীতা ফইরগে, এন্দুফারা মণ্ডপত যাইয়েরে, আঁত্তে লাদে কোরআন শরীফ ফইল্লে ইতেত্তে মুখস্থ নাই। কি ফরদ্দে? গীতার হাম অইলদে বঅনে ফরন, মৌলইর হাম অইলদে কোরআন ফরন, খুতবাত, ঠিক নে? কিন্তু ইয়ানও কিয়ামতর আলামত। তইলে আইয়ন। দাড়ি টুপি ফাগড়ি লই একবারে সদলবলে যাইয়েরে মাইকর মইধ্যে 10 হাতির সামনে আত তুলি দিয়ে দে, আল্লাহ, এ মণ্ডপত আইত্তারি শুকুর আদায় গরির। ফেসবুক, ইউটিউবত দেখির দে, এই মণ্ডপত আইত্তারগি দে ইয়ান আল্লাহ, তুই খোদার দরবারত কি গরির দে? শুকুর আদায় গরির দে। তার মা তারে ফেডত লইয়ে দে সার্থক। তার বাফে, তার মায়ে যে দুনিয়াত তারে হষ্ট গরি বার গরি ফেট হাডিয়েরে, তার মার লাই শুকুরিয়া ন গইল্লো, তার বাফর লাই শুকুরিয়া ন গইল্লো, ন হাই ন দাই ফিট জ্বালাইয়েরে তারে যে মানুষ গইল্লো, শুকুরিয়া ন গইল্লো। এত্ত বড় ইমামুল আম্বিয়া দয়াল নবী রবিউল আউয়াল মাস আইস্যে দে হনোদিন শুকুরিয়া ন গইল্লো। আওলাদে রসুল ইমাম হুসাইনরে কারবালার জমিনত শহীদ গরি দিল দে হনোদিন আফসোস ন গইল্লো। শুকুরিয়া গরেদ্দে হডে যাই, মণ্ডপত যাই। ইয়ানও কিয়ামতর আলামত। আঁরার হতাগুন যাত্তে তাত্তে ফুয়াত লাইগতো ন। আল হক্কু মুররুন, উন তিতিয়ে। কঠিন সময় আঁরার ভিতরে আই গিয়ে। আঁরা মাজারত এক্কানা চুমা দিলে শিরিক কর। ইয়া 10 হাতির সামনে সইদা মারদ্দে, সালাম গরদ্দে। দাড়ি টুপি লাকিয়েরে, টুপি ফিন্দিয়েরে কি গরদ্দে? সালামও গরের, সিজদাও দের। আজীবন আঁরারে মাজার ফুজারি ডেক্কি। সুন্নি অলরে আজীবন মাজার ফুজারি ডেক্কি। আল্লায় মাজার ফুজারি সুন্নি অলরে, আল্লার অলির বংশরে ন বানাই, আল্লার অলির বন্ধু অলরে ন বানাই। এই একমাত্র মাজার ফুজারি আল্লায় আঁরারে ন বানাইয়েরে তোরারে মন্দির ফুজারি বানাইয়ে। আঁরারে অলি আল্লার ঘর ফাআরা দিবাল্লাই লাইক্কে, আর তোরারে মন্দির ফাআরা দিবাল্লাই লাইক্কে। আফসোস। আর উগ্গা বর ফাতলা ফাতলা সুন্দর গরি হতা হ, দাড়িও বর লাম্বা মিক্কে, ঢাকার ইক্কে। ইবা বিয়ে দুয়া গরি গিয়ে, আর উগ্গা বলে বিমান বালার লই ফেম গরের। এই সে হন নি। বিয়ে তো দুয়া গরি গিয়ে গরি গিয়ে, আর উগ্গা ফেম গরের দে হন? বিমান বালা, বিমান বালা এক্কানা চেহারা সুরতে। টল ফিগার এক্কানা সুন্দর মিক্কে। চোগত ফরি গেইয়ে দে এরি, আঁরার দেশর উগ্গা ভাষা নাই না, পড়ে না চোখের পলক। ইবা হডে চোখ গলাই দিয়ে সবাই। হতা হদ্দে কালামুহুম কা কালামিল আম্বিয়া। ইবার হতাবার্তারে বনদ্দে নবী অলর ডিক্কে এইল্লা গরি ওয়াজ কালাম গরে দে, কিন্তু লাইন হডে লাগাই দিয়েছ? হইছ? বিমান বালার লই ফেম লাগাই দিয়ে দে। গোডা সোশ্যাল মিডিয়াত ভাইরাল অই গিয়ে গই। হনো ভুলর না? তইলে এই যে কিয়ামতর পূর্বাক্ষণে যে ঘটনা উন আঁরা দেইখতাম ন, এইল্লা ঘটনা উন চোগে দেহা যার। আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরক। বড় গরি হঅ না। আফসোসের বিষয়, গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু, ইবা মানুষ ন না, কিন্তু উত্তম মানুষ। আল্লাহ দুনিয়াত সেরা মানুষ বানাইয়ে। কিয়া? বাফও ভালা আছিল, মাও ভালা আছিল। বড় গরি হঅ। ওবা মা বইন অল। ফাঙ্কা এক্কানা ইক্কান মিক্কে ঘুরাই দে। হ্যাঁ, গিয়াত ন বাজে তো। তোঁয়ারা ওই ফোয়াছার আদবর অভাব দেখির, ইয়ান অইলদে ওই শিক্ষার অভাব। মাতাইলে মাতিবেন দে। অতিরিক্ত মাতি ফেলাইলে, আঁসি ফেলাইলে, ইয়ান আদবর খেলাফ। ইয়ান ওই তোঁয়ারা আঁসিবে দে আবার তোঁয়ারার মা-বাফ ধরি আবার ইয়ান আবার ওয়াজ গরা ফরের। কিয়া? ইক্কে শুদ্ধ ন দে, ইক্কে শুদ্ধ ন, আবার এডে যাগো ফরের। ইয়াল্লা আদবফান রক্ষা গরিগো। আঁই এডে বাফ অক, ফির অক, আঁই কিয়ারে ছাড়ি দি হুজুর ন। আঁর ওয়াজও আলাদা, ভিন্নতা আলাদা। আঁই যেইল্লা লসর হুজুর, আবার এইল্লা হরা হুজুর। ইয়ান আবার কিয়ার লাইক্কো? ইবার খবর দুনিয়ায় গোডায় জানে। জাহাঙ্গীর হুজুর কেন? যিবা লসত খুব মজবুত, আবার ইবা সেঁচনত খুব মজবুত। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। তোঁয়ারার অবস্থায় যেন আঁত্তে মা-বাফ ধরি হতা হোয়া ন ফরে মতো। তইলে আইয়ন হুজুরে গাউসে পাক রদিয়াল্লাহু তাআলা আনহুর আম্মাজান উম্মুল খায়র ফাতেমা রদিয়াল্লাহু তাআলা আনহা। ইবা হদ্দে ফোয়া যেত্তে গর্ভত আই গিয়ে গই গাউসে পাক আব্দুল কাদের। ফোয়া যেত্তে গর্ভত আইস্যে, ইবা হদ্দে আঁই মা আল্লাহওয়ালা অইলে ফোয়া কি অইবো? আঁই মা যুদি কোরআন শরীফ ফরইন্যা অই ফোয়া ইবা, আঁই যুদি দরুদ শরীফ ফরইন্যা অই আঁর ফোয়া ইবা, আঁই যুদি আউট এবাদত, নফল নামাজ, তাহাজ্জুদর নামাজ আঁই যুদি ফরি দে অই, তইলে আঁর ফোয়াও ফরিবো। বড় গরি হঅ। হুজুরে গাউসে পাক রদিয়াল্লাহু তাআলা আনহুর আম্মাজান উম্মুল খায়র ফাতেমা রদিয়াল্লাহু তাআলা আনহা হদ্দে, ছেলে যখন গর্ভের মধ্যে আসলো, এক মুহূর্ত আর বসে থাকি নাই। আফজালুল ইবাদত তেলাওয়াতাল কোরআন। আঁর ফোয়া গর্ভত, আঁই হাজ গরিবার সমত কোরআন শরীফ ফইত্তাম। আঁই হাজ গরিবার সমত আঁর নুরুন নবীর উদ্দি দরুদ শরীফ ফইত্তাম। বড় গরি হঅ। ইয়াল্লা গাউসে পাক দুনিয়াত যেত্তে ফর্দা গরি গিয়ে আইস্যে, তহন বড় যেত্তে অইয়ে মারে হদ্দে, মা, তুঁই বড় বড় হোয়াইল্লা মা আঁর নসিবে ধরি গিয়ে। বড় বড় হোয়াইল্লা মা আঁর নসিবে ধরি গিয়ে দে। হদ্দে কেয়া ফুত? কিল্লা হদ্দে ইয়ান? হদ্দে আঁই গর্ভত থাইকতে তুঁই কোরআন শরীফ ফইত্তা দে আঁডি আঁডি হাজ গরিবার সমত। রসুল পাকর উদ্দি দরুদ শরীফ ফইত্তা দে গুন। আনা আসমাউ তেলাওয়াতাল কোরআন। উন আঁই হান লাগাইয়েরে গর্ভত্তুন শুইনতাম। সুবহানাল্লাহ। মায়ে ফইত্তো দে গুন ফোয়ায়ে উইনতো। 4 মাস ফার অইলে 5 মাসর মইধ্যে মা-বাফে কি গরে ন গরে বেগ্গুন গর্ভত্তুন ফোয়াছায়ে দেখে, হঅ না? দেখে। ইয়া তো ফোয়া গর্ভত লইয়েরে অ ভাই, বড়দিনে টেলিভিশন ইবা, ফালং যিয়ান বরত দিয়ে ইয়ানত ফরি গিয়ে, লিমুট উগ্গা আতত ধরি গিয়ে, যেন মনে হয় এন গরেদ্দে। তই ফোয়া শুদ্ধ অর না? আজি আফসোস লাগের আঁরাত্তে। আল্লাহওয়ালা ফোয়া ফাইতে বড় হষ্ট। আঁরা গোঁড়ার তলর ফোয়া। ভাই অল, মুরুব্বি অল, মা বইন অলরে ইশারা দির। আইজকাল উগ্গা অরি অলে ডাক দিন ন ফারের ফুতর বউ অলরে। অ বউ, অ বউ, অ মা, তোঁয়ার ফোয়া গর্ভত আল্লায় উগ্গা সন্তান আইস্যে, এক্কানা নামাজ কালাম ফরো, কোরআন শরীফ ফরো, তুঁই ফইল্লে তোঁয়ার ফোয়া ইবা আল্লাহওয়ালা অইবো। এইল্লা অরি অলে হঅর, কিন্তু বউ অলে কি হঅর? তুঁই আঁরে ন শিকাইয়ো। অ মারা মারা মারা, তিন লইট দিয়েরে আইন্নে ফান অইন্যে। হনো ভুল অর না? ডাক দিত ফারের না? উনের না? ন উনের। বাহা, বাহা। তুঁইও ফারার মানুষ এদুয়া চিনতা ন। তরকারি বিয়ারি অলা যেদুয়া যেদুয়া বউ চিনে। এই যে হন নি? তুঁইও এদুয়া ফারার বউ চিনতা ন। ফারার ফোয়াছা চিনতা ন। হনে চিনে দে? কারণ ইতে আইলে ভ্যান গাড়ি ইয়ানরে এন ভাবে গোল গরি ধরে দে। ইতে এক ধরি ইন্টারভিউ লদে, ইবা কার ফোয়া? ইবা কার বউ? ইবা কার বউ? ইবা আবু সুলতানের, ইবা করিমের, ইবা রহিমের। ইতেত্তে ফুরা হিসাব তাই গিয়ে গই। উন লাস্টার মাথাত। হনো আঁর হতা ভুল অর না? ওডা ফলনার বাড়িত যাইতাম চাই দে, অমুকর বউরে তো আঁই ন চিনি, তরকারি বিয়ারি অলে হদ্দে কিয়াত্তে ফুছার ন লইস, আঁত্তে ফুছার ল। আঁই তোরে দেখাই দিয়ুম। ভুল অর না? ফর্দানশীন অইয়েরে যুদি চলিবে, আঁর রসুল পাকে হঅদ্দে উম্মত, হনঅ মা বইনে যুদি বেগানা ফুরুষর হারাফ নজরত্তুন নিজর শরীলরে হেফাজত গরিগিয়ে, আবার হইর, হনঅ মা বইনে যুদি বেগানা ফুরুষর হারাফ নজরত্তুন নিজর শরীলরে হেফাজত গরিগিয়ে, আঁর নবী হঅদ্দে মুবাশশিরিন, মা ইবাল্লাই সুসংবাদ, ওই মাটা আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। হত্তর বড় হইল্লা কথা। আঁর নবীয়ে হই গেইয়ে দে। বেগানা ফুরুষত্তুন যে মা উয়া নিজর শরীলরে কি রাইক্যে? হতা বুঝাইত ফারগি নে? হঅ না, ফারগি নে? ফারগি। ফর্দা গেইয়ে গই। ফর্দা নাই। ফর্দা হইলে তাঁরে গাঁরিবো। কঠিন অই গেইয়ে গই। ডাক দিবার সুযোগ নাই। তবুও ফর্দা গরন ইবা মুস্তাহাব ন, সুন্নত ন, ওয়াজিব ন, ফরজ। হই দেহনে। ফর্দা গরন। আর যুদি যে মাইয়াফুয়া, যে মরদফুয়া, শুধু মাইয়াফুয়ার উদ্দি ফর্দা ফরজ ন, ফুরুষর উদ্দিও ফর্দা। হদ্দে হুজুর, ফুরুষর উদ্দি হইল্লা ফরজ? তইলে আজি ফুরুষর ফর্দার ওয়াজ শুনো। ما أسفل من الكعبين من الإزار في النار। ইবা হাদিস ফরগি দে। আঁর নবী হদ্দে হনঅ ফুরুষে চুলগিরার নিচে কাফর নাইম্মে। চুলগিরা চিন্নো না? এ টাকনু লিবেরি। হনঅ ফুরুষে চুলগিরার নিফের কাফর নাইম্মে, আঁর রসুলে হদ্দে কবরত যাইয়েরে, হাশরত যাইয়েরে দোজখি তোয়া ফইত্তো ন। দুনিয়াত তোঁয়ারাত্তে জাহান্নামি চাইতে মনে হইলে ওই মানুষরে চঅ, যার চুলগিরার নিচে কি নাইম্মে। এডে 1 লাখ ওয়াজ মুখস্থ লাগা ফইত্তো ন, ইয়া ওয়াজ যিয়ান গরিগি ইয়ান মুখস্থ গরো। যার চুলগিরার নিচে হঅর নাইম্মে, রসুলে হদ্দে দুনিয়াত হনঅ ما أسفل من الكعبين, দুনু ঠেঙত গিরে। من الإزار في النار, নার মানি দোজখ। দুনিয়াত যুদি হনঅ দোজখি মানুষ চাইতে মনে হয়, ওই মানুষরে চাইয়ো যিবা চুলগিরার নিচে কি নামাইয়ে। ওয়াজ এক্কান খিয়াল গরো। ইয়া তো হঅর লামাইয়ে দে ন। লুঙ্গি যিয়ান ফিন্দো ভাই, লাস্তাত আর ঝাড়ু দি খোঁচা ফইত্তো নু। ইতে লুঙ্গিয়ে লাস্তা খোঁচাই ফেলার। খবরদার। ইবা উগ্গুয়া মসলা। এক্কান এক্কান মসলা খিয়াল গরো। এক্কান মসলা খিয়াল গরন মানি, উগ্গুয়া নবীয়ে 1000 রাকাত নামাজ ফরি যেদুয়া সোয়াব ফাইয়ে, এক্কান মসলা শিখিলে আল্লায়ে এদুয়া সোয়াব দান গরিবো। সুবহানাল্লাহ। আল্লাহু আকবার। মুয়াত্তা ইমাম মালেক রদিয়াল্লাহু তাআলা, মুয়াত্তা ইমাম মালেক রদিয়াল্লাহু, যিবা ইমাম বুখারী রদিয়াল্লাহু তাআলা আনহুর উস্তাদ। ইবা হদ্দে কেউ যুদি মহব্বত গরি এক্কান আলেম অলত্তুন এক্কান মসলা শিখিবেল্লাই আগ্রহ অই চাই আইছে। হ্যাঁ, ইবা এক্কান মসলা হইবো নাই, শিখিত্তের গুমনি। এইল্লা আগ্রহ গরি হনঅ মানুষ এক্কান মসলা শিখিবেল্লাই আগরি লইয়ে, চাই লইয়ে, কান পাতি লইয়ে। হদ্দে দুনিয়ার চাষাবাদ গরিয়েরে যেদুয়া ধান ফাইবো, ফল ফাইবো, গোডা দুনিয়ার চাষাবাদ গরি যেদুয়া ধান ফাইবো, চইল ফাইবো, হদ্দে এগুন টাল মারিয়েরে যুদি কিয়রে দান গরি দিলে যেইল্লা সোয়াব ফাইবো, এক্কান মসলা শিখিলে আল্লাহ এইল্লা সোয়াব দান গরিবো। সুবহানাল্লাহ। বুঝাইত ফারির নে? এই, ধরি লাগ ন ঘুরাইস, আঁই ঘুরাইতাম হইয়ুম তোরে অনে। তুই তারা চেহারা দেখা দে না বেডি অলরে। তুই আঁই ওয়াজ গরি দে উনো কেন আগে। শেয়ার ফইল্লে, গজল ফইল্লে তে দেখাইস, ভাই। বিরক্তি লাগান না? হতা অন হনঅ অযুক্তি অন না? আঁর হতা ওয়াজ এগুন বেগ্গুনত্তু ফুয়াত লাইগতো না, হইলাম দে ফইল্লে। প্রয়োজন আঁরে লোডত বই গাইল দিবো। এইল্লা দেদ্দো বউত আছে। কারণ আঁর এগুন যেতে লোড লইতে আইত্তো নু, বেশি করা। نبئ عبادي أني أنا الغفور الرحيم। আল্লাহ হদ্দে আঁই বড় দয়ার সাগর, গফুরুর রহিম। কিন্তু وأن عذابي هو العذاب الأليم। আবার আঁই ফিডার সাগর। আঁই আল্লাহ যেইল্লা দয়ার সাগর, আবার এইল্লা ফিডারও সাগর। ইয়াল্লা ইয়া তো মিডে গরি হই যে, উনিলে তো উনি ফেলাইলে, আর ন উনিলে বাপ ডাকিবি দে। হাম অইতো ন আর। তইলে গিরার নিচে হঅর নামিলে জাহান্নামি। আঁডুর উদ্দি, ইবারে আঁডু হঅ দে ন? আঁডুর উফর কাফর তুলন কবিরা গুনাহ। এত্তর গুনাহ তো আর নাই। কবিরা গুনার উদ্দি তো? ন মাতর কা? কবিরা গুনার উদ্দি আর নাই। আর যিবা বড় গুনাহ আছে, ইবারে হঅ দে শিরিক। শিরিক গরন মানি মূর্তি ফুজা গরন। ইবা অইলদে শিরিক। আল্লারে বাদ দি হনো কিয়রে প্রভু মানন মানি ইবা শিরিক গরন। ইবা কবিরা গুনাহ। আঁডুর উদ্দি হাফর তুলন। এক্কা বেগ্গুনে হঅ না। ওয়াজ যেগুন উনিবি আজীবন খিয়াল রাখা ফরিবো, নইলে ওয়াজ উনি লাভ কি? ফরি গেলে উনা লাভ কি? মওতর আগ ফইয্যন্ত খিয়াল রাখবি। শুধু তুই রাখিবি দে ন। আর যারে যারে দেখিবি ওয়াজ ইয়ান গরি দিবি। অডা হুজুরে হইয়ে দে আঁডুর উদ্দি হঅর তুলন কি? ইতারে হই ফেলাইয়ো, 100 গান সোয়াব তুই ফাই ফেলাইয়ো। ইতে উনিলে উনক, ন উনিলে ন উনক, তোঁয়ার দায়িত্ব শেষ। আঁডুর উদ্দি হাফর তুলন। শুধু ইতার গুনাহ ন, যে দেইক্যে। তইলে একজনে হজনরে বাজাইয়্যে চঅ। আঁডুর উদ্দি হঅর তুইল্যে দে ন ভাই। জালা লুকের দে এডে গোজ মাইরগে দে ইবা টিয়ার উদ্দি। বারান্দা দুনুয়ান দেহা যার। হনো ভুল অইয়্যে না? না হনো ইবা আঁই আঁসিবেল্লাই হই দে। এইল্যা চোগে দেইক্যো দে ফমান আছে তো। ইবা আঁডু টাঁডু নাই, ডাইরেক্ট কেঁচি ফেলাই দে। ভুল অর না হনো? তইলে গেইয়্যে দে চাষ গরিবেল্লাই, সোয়াবল্লাই, রিজিকল্লাই। কিন্তু হদুয়া গুনার ফাআর লইয়েরে বাড়িত আইয়্যন ফরের চঅ। আঁরা আঁসি আঁসি হদুয়া গুনাহ গরি ফেলের। 1 নম্বর ইয়া শরীল হইলাম দে, চুল গিরার নিচে হঅর তুলন দোজকি অলর আলামত। আঁডুর উদ্দি হঅর তুলন কবিরা গুনাহ। ইয়া ডাইরেক্ট যে এক্কেবারে তুলি ফেলাইয়্যে হয়ান অইয়্যে? ভাবো। চিন্তা গরি ফেলো। বিরক্তি লার না? আইয়্যন। নামাজ ফরজ হঁত্তে? যেত্তে বালেক অয়। নামাজ ফরজ হঁত্তে? যেত্তে বালেক অয়। কিন্তু আঁর রসুলে হঅদ্দে ফোয়ারে 7 বছরত্তুন নামাজর তালিম দঅ। বড় গরি ন হইলে। হ বছর? 10 বছর ফার অইয়্যে নামাজর আদেশ দঅ, ন ফইল্যে মাইর লাগাও। নামাজর আদেশ দঅ, ন ফইল্যে মাইর লাগাও। এহন ফোয়ারে ফিডিত ফারির নে? কিয়া? আঁই নিজে ন ফরির। আঁই ফোয়ারে কিভাবে মারিবো? আইয়্যন। ফোয়া হালে নামাজ ফরন কি ফজিলত? ছোড ভাই অল খিয়াল গরো, তারফর মুরব্বি অলরে হইয়্যুম। হনো উগ্গুয়া ফোয়া বালেক অইয়্যে, ইতে হদ্দে আঁই আজিয়াত্তুন আর নামাজ ছাইত্তাম ন। যতদিন মিত্যু ন অইবো, ইতে নামাজ লাগাতার ফরিবুম। সুবহানাল্লাহ। হযরতে জিব্রাইল আলাইহিস সালাম আমার দয়াল নবীর কাছে আসলেন, ইয়া রাসূলুল্লাহ, ছেলে অবস্থায় নামাজ ধরি ফেলাইয়্যে দে, ফোয়া হালে নামাজ ধরি ফেলাইয়্যে দে, বালেক অবস্থায় যে নামাজ ধরে ফেললো, ইতে যুদি সোয়াব এগুন চোগে দেইক্তো, আর হনোদিন নামাজ ন ছাইত্তো। ও জিব্রাইল, ইক্কিনি হই দঅ না। ইক্কিনি হই দঅ। আল্লাহর পিয়ারা মাহবুব নবী জিব্রাইল আলাইহিস সালাম বর্ণনা দেদ্দে, গোটা পৃথিবীর জবিনত একই টাইমে যুদি বৃষ্টি ফরে, গোটা পৃথিবীর জবিনত যুদি এক টাইমে, বাংলাদেশ ন, ভারত, পাকিস্তান, আমেরিকা ন, সারা পৃথিবীর জবিনত যুদি একই টাইমে বৃষ্টি পড়ে, জিব্রাইল আলাইহিস সালাম বলতেছেন, কয়টা ফোঁটা পড়ে আমি গনতে পারি। গোটা পৃথিবীত ঝড় ফইল্যে একই টাইমে, ফোঁটা হবা ফরে আঁই জিব্রাইল গনতে ফারি। কিন্তু একটা জওয়ান ছেলে, যুবক ছেলে যদি আল্লাহকে ভয় করে জমিনে সিজদা দেয়, নুজুলির রহমত, আল্লাহ এত রহমত নাজিল করে, আমি জিব্রাইল গণনা করতে পারি না। আলহামদুলিল্লাহ। ইয়াল্লাই যে ফোয়া জোয়ানি অবস্থায় নামাজ ধরি ফেলাইয়ে, ইবা বুজুর্গ। ইবা এক সমত আল্লাহর অলি অইবে। তোঁয়ার জবান দামি অই যাইবো গই। কবরর মেডিয়ে তোঁয়ারে ইজ্জত গরিবো। বুঝাইত ফারগি নে? উন ওয়াজ, উনরে হদে ওয়াজ। লাইলা মজনুর কিস্সা, নবী অলর হতা হঅন, ইয়ান ওয়াজ ন, ইয়ান অইলদে ওয়াজ আগে। হনো মুরুব্বি 30 বছর, 40 বছর গেইয়ে গই হেলায় দুলায় অবহেলায় মসজিদ উজু ন যায়, ফাঁচ ওয়াক্ত নমাজ ন ফরে, সুযোগ ফাইলে মাঝে মাঝে শুক্রবারে গেইয়ে। আহা। আতিক্কে হঠাৎ গরি ভয় আই গেইয়ে গই, ডর আই গেইয়ে গই, অন্তরত আল্লাহর ডর আই গেইয়ে গই। আঁধার কবরত কিভাবে থাকবো? ছাডর আর মাডি জাফাই দিলে কবর অন্ধকার। ছেলে মেয়ে সবাই বাড়িতে চলে যাবে, জায়গা নিয়ে ব্যস্ত হয়ে যাবে, যার যার সংসার নিয়ে সেই পাগল হয়ে যাবে। অন্ধকার কবরে যে আমাকে আবাদুল আবাদ থাকতে হবে, এহন আঁই কেন গরিগুম? ডরার, হঠাৎ গরি আল্লাহর ডর আই গেইয়ে গই। 40 বছর কিন্তু, হঅ না, 50 বছর ফার অই গেইয়ে গই, হঠাৎ আল্লাহর ডর আই গেইয়ে গই। কেনে থাইক্কুম? আঁধার কবরত বউ যাইতো ন, ফোয়া যাইতো ন, ছেলে যাইতো ন, জাগা যাইতো ন, সম্পত্তি যাইতো ন, মার্কেট যাইতো ন, বিল্ডিং যাইতো ন। আঁত্তে একালা কবরত এঁডে ফরি থাআ ফরিবো দে, শাস্তি ভোগ গরা ফরিবো দে। বেহেস্তি অইলে ইল্লিন, দোজকি অইলে সিজ্জিন। ঠিক নে? অবুক যেন জানি, যেইল্লা জানি, যেরকম জানি। ও খোদা, তোরে আল্লাহ আল্লাহ গরি ডাইক্কুম দে এরি। ইয়া ভাবের দে। যেনে এনে তুই খোদারে আল্লাহ আল্লাহ গরি সইদা মাইরগুম দে এরি। যাই গই। সুরা টুরা, সুরা হালে ফরগিলাম দে, উন ফরি গেই। অনে? এ হতা ভাবিয়েরে হনো মুরুব্বি যুদি إذا نودي للصلاة, মুয়াজ্জিনে আজান দিয়ে, এ মানুষ ঘরত্তুন হোতা লইয়েরে বাইর অই গেইয়ে গই। হইক্কে উজু? মসজিদো উজু, দোয়ানত থাকক, খালত থাকক, বিলত থাকক, কুলত থাকক। ইত্তাকুল্লাহ, হার ভয়ে? আল্লাহর ভয়ে। বুড়াতি হাল অইলেও মসজিদো উজু যেত্তে আঁডা শুরু গরিগে। মুয়াজ্জিন আজান দেদ্দে, হাইয়া আলাস সালাহ, নামাজর দিকে আইয়ো, হাইয়া আলাল ফালাহ, কল্যাণর দিকে আইয়ো, ডাকের না? আঁর নবীয়ে হদ্দে, তুঁয়ারা ওই হতা মনে ন গরিগো। ইবা নিয়ামত শাহর মসজিদর মুয়াজ্জিনে ডাক দিয়ে, ইয়ান মনে ন গরিগো। ইবা ডাইরেক্ট ডাকটা দিয়েছেন মহান আল্লাহ। তুঁয়ারা ইবা মুয়াজ্জিনে ডাইক্কে মনে ন গরিগো। ডাক কার? হাইয়া আলাস সালাহ। তুঁয়ারা নামাজর দিকে আইয়ো। ইবা আঁডের মসজিদো উজু। ও সুলতানর বাপ, তুই হডে যর? হদ্দে মসজিদত যাইদ্দে। হদ্দে তুই তো হনোদিন ন গেলি, কিচ্ছু তো ন জানস। হদ্দে তবুও হাইয়া আলাস সালাহ। আল্লায় ডাকের দে, আল্লাহর ডরে যাইদ্দে। সুবহানাল্লাহ। আঁই আর কিছু ন বুঝি, হুজুরে হইয়ে দে আল্লায় ডাকের। আঁইও আল্লাহর ডরে যাই, কি হবে, আর যেইল্লা জানি আল্লাহ আল্লাহ গরি সিজদা দিয়ুম দে এরি। এই নিয়ত্তান যার ভিতরে আই গেইয়ে গই, ইন্নামাল আমালু বিল খাওয়াতিম। এই শেষ টাইমর মইধ্যে যাত্তে এই নিয়ত্তান আইয়েরে আল্লাহর ঘরো উজু আঁডা শুরু গরিগে। আঁর নবীয়ে হদ্দে উগ্গা কদম দিয়ে দে ন মসজিদো উজু, এক এক কদমে জীবনর গুনাহ মাফ অওয়া শুরু অই গেইয়ে। আহা। শুধু গুনাহ মাফ অদ্দে ন, স্যান্ডেলর নিচদি ধুলবালু ন বাজে? আঁর নবীয়ে হদ্দে বেগ্গুন সাক্ষী অই গেইয়ে গই। ধুলবালু বাইজ্জে দে উনু তার ফক্কে। মসজিদত যাই, উজুও গম গরি বানাইন ন জানে। আঁর নবী হদ্দে, তুই মানুষ ন না মানহুস, হুঁশ আছে তো? হয়েকজনে বানাদ্দে ইতারা উজু চাইলে এক্কানা আকল ন আইবো? ইতে হদ্দে মুখত ফানি দের, ইন্নাল্লাহা ইউহিব্বুত তাওয়াবিনা ওয়া ইউহিব্বুল মুতাতাহহিরিন। পবিত্র হবার জন্য মুখত যেত্তে ফানি দিয়া শুরু গইল্লো, আরিফুহুম মিন আসারিল উজুহে। আঁর নবী হদ্দে, উজুর ফানি মুখত দেদ্দে, উজুর ফানি আতত দেদ্দে, ফোডা ফরের না? ন মাতর কা? মুখত্তুন ফরের, আতত্তুন ফোডা ফরের। আঁর নবী মদিনাত্তুন ডাক মাইল্লো দে, উম্মত, তুঁই দেইখতা লাইগ্গো দে তোঁয়ার মুখত্তুন ফানি ফরের, কিন্তু আঁই মদিনাত্তুন দেখি দে আরিফুহুম মিন আসারিল উজুহে, তোঁয়ার উজুর ফানিত্তুন দেই দে জীবনের গুনা ঝরি যায়। আঁডি গেইয়ে দে গুনা। স্যান্ডেলর নিচে ধুলবালু বাইজ্জে দে। উজুর ফানিত গুনা মাফ অইয়ে দে ন। হঠাৎ গরি যদি আঁরা অনরা মরি যাই গই, মসজিদত গেইয়ে দে মানুষ ইবা কবর কুরিয়েরে গড়া দে না, গড়ার ফরে ছাড়র, আইচ্ছা কও না, তারফরে বরক দে দেরি, তারফরে কবর আঁধার। প্রধানমন্ত্রী অইলে এহনো বাত্তি উগ্গা এরদি গলাইত ফারিবো না? আইচ্ছা কন নি? বাত্তি গলাইবার হনো সুযোগ? আঁর নবী হদ্দে, হনো সুযোগ লাইগতো ন, বাত্তি লাইগতো ন। আঁর উম্মত ইবা ফাঁচ অক্ত ফাঁচবার নমাজর লাই যে উজু বানাইয়ে, উজু বানাইন্নে চেহারা ইয়ান, উজু বানানো হাত ইটা অন্ধকার কবরে কিয়ামত পর্যন্ত লাইট হিসাবে জ্বলতে থাকবে। তইলে আর বাত্তি লাইগতো ন, আঁর নবী বাত্তি দি ফেলাইয়ে। উজু বানাইন্নে চেহারা ইয়ান, ফাঁচ অক্ত ফাঁচবার যে উম্মত তো কি বানাইয়ে? উজু বানাইয়ে, চেহারা ইয়ান, আত ইয়ান অন্ধকার কবরর লাইট হিসাবে জ্বলিবো। আরিফুহুম মিন আসারিল উজুহ। উজুর চিহ্ন ইয়ান থাই যাইবো হদ্দে। সুবহানাল্লাহ। বিরক্তি লার না? উন ওয়াজ। উনরে হদ্দে ওয়াজ। আহা। ফোয়াছারে আতে ধরি ধরি মসজিদত লই যাইবা। তুঁই যাইবা দে ন, ফোয়াছারে লই যাইবা। ওই 7 বছর অইয়ে দে ইবারে। আবার বেশি ছোড ফোয়া ন লই যাইয়ো। এডে ফস্রাব গরি দিত ফারে। এব্বারে ছোড ফোয়া নন মানা। হাছা কন নি? 7 বছর অইয়ে, 6 বছর অইয়ে দে এইল্লা ফোয়ারে লই যাইবা দে। হতা বুঝিত আইস্যে না? যিবা ফেশাব গরিগুম আব্বু, অ নানা, ফেশাব গরিগুম, ফায়খানা গরিগুম, হইত ফারে দে এইল্লা ফোয়ারে। বুঝাইত ফারগি নে? হ্যাঁ। শুধু মসজিদত নিবা দে ন। বিশিতবার অইলেও দাদা, নানা, বাফে সুযোগ ফাইলে বিশিতবার অইলে উজু কালাম বানাইয়েরে হনো আল্লার অলির দরবারত যাইবা গই। কারণ অলি আল্লাহ অলর দরবারত গেলে মানুষর তকদির পরিবর্তন অয়। সুবহানাল্লাহ। আহা। জুলুসত লই যাইবা গই। তুঁই মরি গেলে তোঁয়ার ফোয়া হইবো, আঁর বাফে আঁরে আতত ধরি ধরি আইনতো। বেদাত হইলে তো দাফন অই গেইয়ে গই। যদি চাইরদিন্না বেদাত হঅ, চাল্লিশে বেদাত হঅর, ওরস বেদাত হঅর, ফাতিয়া বেদাত হঅর, এক্কানা এক্কানা ফাতল ফাতল শিক্ষিতি উডের দে, নয়া শিক্ষিতি এরি। না, না, ফাতিয়ার কি দরকার? উনিয়া হোয়ালর নসিবর খারাবি আইস্যে দে। নয়া শিক্ষিতি অলে হদ্দে ফাতিয়ার কি দরকার? কিল্লাই কুরো টুরো আনিয়েরে উনকি আবার? বাদ দঅ। বাদ দঅ মানি নসিবর খারাবি আইস্যে। ও ফুতর ফুত, তুই মরণর দের, বেদাত হইয়স দে ন, তোর টেঁরা উদ্দো তোয়াই ফাতি ন। বেদাত হইয়স দে। তুই যেন বেদাত হইয়স, তইলে তোল্লাই হনো ফাতিয়া দরুদ ইসালে সোয়াব আর থাইবো না? থাইকতো ন। বেদাত ন হইয়ো। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। বড় গরি হঅ না। আমিন। আর উগ্গা আফাড়া কুষ্টিয়া বাড়ি, মলই। হারামজাদা। কুষ্টিয়া বাড়ি, মৌলই হারামজাদা। ইবা হদ্দে 18 কুটি মানুষ ভোট দিলে নামাজর সোয়াব অই যাইবো গই। হ্যাঁ? উনর আধা মাদান গাল ফুরে ফেশাব গইল্যে মিন্নত আনা আদায় অইতো ন। উনর আকল হডে কুরে গাইয়ে। উন আঁর লই ন বাজে দে, আঁই উনরে জেঁতা খাইতাম ফুতাই নি। 18 কুটি মানুষ বলে ভোট দিলে হডে যাইবো গই? বেহেস্ত যাইবো গই। নামাজর সোয়াব ফাই ফেলাইবো হদ্দে। আর উগ্গা উনিলাম দিতে এই কুষ্টিয়ার হারামজাদা হদ্দে, আল্লারে সর্বশক্তিমান মানা ফইত্তো ন, মাইনলে শিরিক অইবো। আল্লারে সর্বশক্তিমান কইলে কি অইবো? শিরিক অইবো। তো সর্বশক্তিমান ইতার বাফরে কইতো দে না। বুঝছো? সর্বশক্তিমান কি তার বাফরে কইতাম না তারে কইতাম? মানুষ তো অইয়ে দে, জাগা হম অইয়ে দে না। এক্কানা চাবিবা না হনো, ইন্দি এক্কানা এক্কানা জাগা দিলে 10 মানুষ বইত ফাইল্লো। ন লর দৌড়া, ভাতর ফেকেট দুয়া দিলে গড়াই আই যাইতো ইতে। ও চেয়ার ইয়ান ন চার, ইতে ইতারে ঠেলত দে। চাইরগুন না, ইয়ান ফাঁস অইয়্যে। তুই চেয়ার ইয়ান আতত বাইতে গেছিলি। ওই গেল, এই, তুই এডে গেল, এর দি গেল। আর এক্কানা এক্কানা ন লর দিকে আঁডু কেঁচি ফেলাই দে ফোয়া খালে। একে আই। সালাতুন ইয়া। এ খাইলে জাঙ্গাই ফুরো। মদিনাওয়ালার দেশত আশেক যখন কলিজাগানো মদিনাত রাখি আইতো চায়, বলো কলিজা মদিনাওয়ালার দেশত। মায়া বেগ্গিন ঢালি দি বানাইয়ে আল্লায়, বলো মায়া বেগ্গিন ঢালি দি বানাইয়ে আল্লায়। এদিন মায়া আঁর নবীরে লাগে ইতেল্লাই, বলো এদিন মায়া আঁর নবীরে। চোখ লাগিবো আহমদ চাইবার মতো চাইবাল্লাই, চোখ লাগিবো আহমদ চাইবার মতো চাইবাল্লাই, কলিজাগানো মদিনা। বলো কলিজাগানো মদিনাত। মদিনাওয়ালার দেশত আশেক যখন কলিজাগানো মদিনা। লাওয়ারিশ নই গুনাগার অল হাশরর মাডত। লাওয়ারিশ নই গুনাগার অল হাশরর মাডত। রহমতর চাদর যখন মুস্তফার হাতত, বলো রহমতর চাদর যখন, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো। আরে কলিজাগানো মদিনাত রাখি আইতো চায়, বলো কলিজাগানো। সালাতুন ইয়া। গৌসুল আজম محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو۔ غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو۔ آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ السلام. غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ তোমার ওই দৃষ্টিগুণে ডাকাতের দল ওলি হয়ে যায়। ইয়া গাউসুল আজম, ওলি হয়ে যায়। পলকে চোরকে আবদাল কর মোর পীরে লাসানি, যে নামে আগুন হয় পানি সে আব্দুল কাদের জিলানি। السلام. আশেকে কান্দিস না ইয়ারে গাছতলায়, গাউসে পাকের নাম জপিলে আল্লাহ পাওয়া যায়। আশেকে গাউসে পাকের নাম জপিলে, আরে গাউসে পাকের কি নিশানা, চোরকে ধরে আবদাল বানা। গাউসে পাকের কি নিশানা, চোরকে ধরে আবদাল বানা। আরে মুর্দা কলব জিন্দা করে হাতের ইশারায়। আরে মুর্দা কলব জিন্দা করে হাতের ইশারায়। আরে গাউসে পাকের নাম জপিলে। আশেকে কান্দিস না ইয়ারে গাছতলায়, গাউসে পাকের নাম জপিলে পাওয়া যায়। বলো গাউসে পাকের নাম জপিলে পাওয়া যায়, অলি আল্লাহর নাম জপিলে। السلام. মারহাবা। যথেষ্ট মানুষ অইয়ে, আঁর ছোড ছোড ভাই অলে বড় হষ্ট গরি মাহফিল্লান ফরাইয়ে। আঁরে দঁআত দিবাল্লাই শুধু দুঁরি দুঁরি। আইস্তাম হইদ্দে একজন, যার গইদ্দে 15 জন। হদ্দে অনরে লই যা ফরিবো তো ফরিবো। তে তারার মহব্বতর লাই বুলি আর দঁআত ন লই, আইচ্ছা, আঁই হইদ্দে এক্কানই যথেষ্ট। আল্লাহ বেগ্গুনরে কবুল গরক। ইবা গেইয়ে তো। ইবা ফইলা টার্মত যাই, দ্বিতীয়বার আর যাই ন ফারে। হন্দি হামত বাইজ্জে দেরি। ওই ফাঁস। তইলে মহব্বত বড় ডাঁর জিনিস। মা বইন অলো, আল্লায় তাঁরারেও কবুল গরক। আইজকাইল ফারার মাহফিল গেইয়ে গই। আঁর নবীয়ে হদ্দে যে ফারার মইধ্যে মাহফিল অইবো, আজিয়ার তারিখত্তুন 1 বছর জাগা ইয়ানত নুজুলির রহমত, আল্লার রহমত বর্ষণ অনত থাইবো। শুধু জাগাত বর্ষণ অইবো দে ন, ফারা দামি অইবো দে ন। আঁরা যারা আইস্যি, আঁরাও দামি। বড় গরি হঅ। আঁর মিক্কা খিয়াল গরো, ন মাতিবা, খাস গরিবা দে নিজে তুন দূরে থাইবে। বাতেল ফেরকা উন অইলদে শয়তান, বেশ ধইরগে দে। উন হনো ইসলাম ন। উন হনো? এগুন যুদি ইসলাম অইতো, এগুন ইসলাম লইয়েরে বড়ুয়া ওই হিন্দু ফারাত গেইল, কি লইয়েরে? হঅ না। ইসলাম লই। এগুন ইসলাম লইয়েরে মণ্ডপত গেইল, কি লই? ইসলাম লই, দাড়ি টুপি লইয়েরে, ইসলাম লইয়েরে হডে গেইল? মণ্ডপত যাই হদ্দে রোজা আর ফুজা এক। এক্কেবারে বেচিয়েরে আইগিয়ে গই ইসলাম ইবে। হিন্দু ফারা মণ্ডপত। রোজা আর ফুজা এক, মুদ্রার এই ফিট, ওই ফিট। আঁই হনো মিছা হতা হইনি, খোদার সন্দি হত। ঠিক আছে না? তইলে ইসলাম দাফন গরি দিয়ে। হডে যাইয়েরে? ন মাতর কা? কৃষ্ণ, রাধা, মোহাম্মদ, ঈসা এক। মিছা হতা হইরাম না? মিছা হইদ্দে না? কৃষ্ণ, রাধা, মোহাম্মদ, ঈসা। আরে, মোহাম্মদ হদ্দে জানিবে তার বড় ভাই লাগের। অথচ আঁর রসুল আল্লায় হদ্দে, যে ব্যক্তি আঁর নবীর নাম লইবো, সঙ্গে সঙ্গে দরুদ শরীফ ন ফরে, লানাতুল্লাহি আলা শাররিকুম, তার উপর খোদার লানত। মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মোহাম্মদ, যে ব্যক্তি আঁর নবীর নাম লওনর উয়ারে উয়ারে দরুদ শরীফ ন ফরে, ইতার উদ্দি খোদার লানত হই, ইতার উদ্দি খোদার লানত। আর ইতে যেন বড় ভাইর ডইক্যা, কৃষ্ণ, রাধা, মোহাম্মদ, ঈসা সবাই এক। কি কেউরে গাইল দিই নে? ওবা হঅ না। তইলে এনে ইসলামর বেশ ধইরগে দে, ইসলাম ন। ইবা চেয়ারার লাই ইসলামরে দফন গরি দিয়ে। কুত্তা ফঅলা ফঅলাই গিয়ে দে, কুত্তা ফঅলা ফঅলাই গিয়ে দে। ইতে হদ্দে চেয়ার লাদ্দে। ইসলাম লাইগতো ন, ইমান লাইগতো ন। ইসলামরও দরকার নাই, ইমানরও। বউত দিনর টার্গেট চেয়ার ইয়ানর লাই। হিন্দু অল এত বেকুব ন। 10 হাতির সামনে যাইয়েরে হদ্দে নমস্কার। 10 হাতি হদ্দে কি দরকার? তুই কিল্লাই আইস্যস দে? এডে আঁরগুন লই কিয়ামত চলের বছর খাবারি। বনাইয়ে গিতে ইবে এক সাপ্তা দুই সাপ্তা আগে ধরি গিতে মুখস্থ গরি ন ফারে। তুই কিল্লাই রেডি অই আইস্যস দে? বেশ ধরি গেছে দে না? হইছ? ওবা হনো ভুল হই নে? চিনি লইয়ো। দাড়ি টুপির নাম মুসলমান ন। দাড়ি আর ফাগড়ির নাম মুসলমান ন। ওই ভারতত ইতারা গেইয়্যে, আঁর বাজান তারা আজমির শরীফ গেইয়্যে। এডে এক এক শিখ অলে দাড়ি ফাগড়ি দেইলে মনে গরিবে দে আসমানত্তুন কেঁচা ফেরেস্তা লাইম্যে। এই সকলে মিছা হতা হইজ্জে ন। আঁরার করোসিনত্তুন হদুয়া যাইয়েরে মন্দিরে নোয়াজ ফরি আইগে গুদির। ইতারা বলে চিনি ন ফারে দে অঁ গরি ডাং মারি বুইজ্জে কেরাত ফরের বুলি। এবে সাফ সই তইলে অইয়্যে ফরিষ্কার অইলে ইতারা এডে জোহরর নোয়াজ ফরি ফেলে। হতন বাদে হদ্দে বেডা ইয়ান কি মসজিদ না মন্দির? বুঝি তো ন ফারে। উইতো দেইতে ফরি টরি ফিন্দাইন্যে। বেগ্গুন দেইতে দাড়ি ফরি, তে এহন ফুছর লইলে তো আঁরারে বেইজ্জত গরিবো। হডে যাইয়েরে ফোঁছছি। আফসোস। দাড়ি টুপির নাম ইমান, উন আমল। দাড়ি টুপি ফাগড়ি এগুন অইলদে ইমান, অইলদে হুব্বে রসুল। জানত্তুন দয়াল নবীরে ভালোবাসনর নাম। হে দাড়ি টুপি রাখিয়েরে, দাড়ি টুপি রাখি নামাজ ফরি, আওলাদে রসুল ইমাম হুসাইন রদিয়াল্লাহু তাআলা চাই চাই জবাই গরি দিয়ে দে ন। দাড়ি টুপি ফাগড়ি বাঁধিয়েরে আওলাদে রসুল কি গরি দিয়ে দে? ইমাম হুসাইন রদিয়াল্লাহু তাআলা আনহুর বড় বেটা আলী আকবর রদিয়াল্লাহু, যার চেহারা মোবারক বলে শেকেলে মুস্তফা আছিল, আঁর নবীর সুরত, আঁর নবীর সুরত মোবারক। রাস্তা দি আঁডিলে মক্কা মদিনাত মনে গইত্তো দে মাইনষে আল্লাহর রসুল আইয়ের বুলি। আঁর রসুলর সুরত আছিল ইমাম হুসাইন রদিয়াল্লাহুর বড় বেটা। এইল্যা ফোয়ারে এ দাড়ি টুপিওয়ালা, হিন্দু বৌদ্ধ খ্রিস্টানে মাইল্লে, এহুদি অলে মাইল্লে মনে বুইজতো। এ দাড়ি টুপিওয়ালা, এ এজিদি মুসলমান অলে আওলাদে রসুলরে জবাই গরি দিল দে। ঠিক না? এই 1500 বছর ফরও এ এজিদ অল এহনো আছে। ন মাতর কা? এহনো আছে। ইয়াল্লাই দাড়ি টুপি ফঅল অই ন যাইয়ো, ইসলাম হইলে ফঅল অই ন যাইয়ো। ইবা নূর ইসলামত্তুন অত্তরফ অইয়্যে। ভুল গইল্লাম ফাল্লা। খবরদার। খবরদার। 18 কোটি মানুষ ভোট দিলে বেহেস্ত। যেন ইতারে বেহেস্তর কন্ট্রাক্ট আই দিয়ে পারি। ইতারে যেন মলই আরে কুষ্টিয়ার আরামজাদা। বাস সিটির মাল। ইতারে যেন বেহেস্তর কন্ট্রাক্টর দিয়ে। চেহারা ইয়ান দেইলে তো মুইষর ফিছর ইয়ান ডিক্কা লাগে। মুইষর ইয়ান দলা গইল্লে যেইল্লা ফিছদি, ইতারে ওইল্লা লাগে, আরামজাদা, কুষ্টিয়ার আরামজাদা। আর উগ্গুয়া আছে 1990 সাল ফাঙ্গাস মাছ। মাতর কা ইতারা? মাজার বেদাত অইলে গরু, ছাগল, দুম্বা, ভেড়া। তুই গরু লইয়া আইলি, তুই মোহতমিম সাবে ডেকচি লইয়ালি, জেনারেটর লইয়ালি, টইন্নন খুলি লইয়ালি, গিরিল খুলি লইয়ালি, আইয়েরে, গরু ছঅল এগুন বেচিয়েরে, হাইয়েরে, ফোয়া জনম দিয়স দে ইবা শুদ্ধ ন অশুদ্ধ? কেরে গাইল দি নে? এই অভ্যাস আঁত্তে নাই। দেখাই দি। মাজারত মদ হাদ্দে বইন ফুত মাজার ভাঙি দিয়স। মাজারত গাঁজা হাদ্দে মাজার ভাঙি দিয়স। ফোয়া দি দে মাদ্রাসাত ফরিবেল্লাই কোমলমতি ফোয়া। 30 ফারা কোরআন শরীফ এতর উগ্গা ডাগর লাকি যে হঅরগান তুলি ফোয়ারে যে বলৎকার গরি ফেলালি। মাদ্রাসা লাই দিস দে কিল্লে? ইতারা গোসর। মাজারত মদ হাইলে যুদি মাজার ভাঙি ফেলা ফরে, কোমলমতি ফোয়ারে যে জেনা গরি ফেলালি 30 ফারা কোরআন শরীফ ডাগর লাকি। মাদ্রাসা লাই দিস দে কিল্লে ন ভাঙিয়েরে? ঠিক না? কি কঅ? কত বড় মির্জাফর মোনাফেক। জুলুসর দিন আঁরারে মারিবেল্লাই এত এত লাডি লই বলি অইদে ফঁতে ফঁতে। ফেসবুকত দেইক্কন না? হিন্দু বৌদ্ধ খ্রিস্টান অইলে তারা কিল্লে মারিবো দে? ইমামুল আম্বিয়া আইস্যে দে, ইমামুল আম্বিয়া, নবী অলর ইমাম, কুল কায়েনাতের ইমাম, কুল কায়েনাতের ইমাম। ইমামুল মুরসালিন আইস্যে দে, এই নবীর খুশি উদযাপন গরির দে, সবসে ওয়ালা ফরির দে, নারায়ে তকবির আল্লাহু আকবার কইর দে, নারায়ে রিসালত ইয়া রাসূলুল্লাহ কইর দে, নারায়ে গাউসিয়া ইয়া গাউসুল আজম কইর দে, শাহেনশাহে সিরকোট কইর দে, গাউসুল আজম মাইজভান্ডারি কইর দে, ইয়া নবী আর ফরিবি নে কঅ, সবসে ওয়ালা আর ফরিবি নে কঅ। লোডর লাডি লই, ফাত্তর লই, বই লই, আঁরারে মারিবেল্লাই, দাড়ি টুপি জুব্বা লাগাইয়েরে। তইলে মহরম মাস আইলে বুঝা যায় জান্নাতি কারা, হোসাইনি কারা, এজিদি কারা। মহরম মাস আসলে বুঝা যায়, ঠিক না? আর মিলাদুন নবীর মাস, মৌলুদুর রসুল, দয়াল নবীর আগমনের মাস আইলে বুঝা যাবে জান্নাতি দল কোনটা, জাহান্নামী দল কোনটা। ঠিক না? লাডি লই বই লই দে। আঁরারে গরম ফানি মারের। হন বাঁল উগ্গো, এই আঙ্গুল উগ্গো দেখাই। আঙ্গুল দেখাইলে দেখা গুনে তোরে কি ফাইয়ে? ইতে ফুলি টাইট অই গিয়ে গই। তার মানে কাম্য। কাম্য বুঝো না? নইলে হন ফুয়া আঙ্গুল দেখাইয়ে তোরে কি ফাইয়ে? আঙ্গুল দেখাইলে দেখা গই না। ইতারা গোডা বাংলাদেশ ফুলি গিয়ে গই দে ভাই। এ দুয়া কাম্য তাই গিয়ে দে। আঙ্গুল দেখাইলে দেখা গই নে। এইল্লা আঁরা আরা দিন দেখাইলে আঁই গোস্সা অইয়ুম না? এই যে হন নি। হত্তর নাফরমান, হদুয়া কাম্য মানুষ এন্ডে তাই গিয়ে আঁর ফুতের ফুত। বাংলাদেশ সরকারে যুদি আঁরে যুদি দায়িত্ব ইয়ান দিতো, এই ফুতাইনরে আঁই 10 কেজি ফাত্তর দি দি জিনিস ইবা লটকাইতাম। এ দুয়া কাম্য কেনে এই ফুতাইনে তাই গেল গই। খোদার লানত এই ফুতাইনর উদ্দি। উন অভিশপ্ত দল। ঠিক না? উন অভিশপ্ত দল, অভিশপ্ত দল। ইয়া শুধু মাজার ভাঙের দে ন, মসজিদ তো ভাঙি ফেলার দে। ঠিক না? মাজার ভাঙের দে ন, ইয়া কি ভাঙি ফেলার দে? মসজিদ। না, হল কি বার গরি জানো নি? তালিমুল কোরআন। আঁরা মসজিদত তালিম গরিগুম দে। বেশ দি কি দি গইল্লে চঅ? তালিমুল কোরআন। মানে মসজিদত তালিম, কোরআনের কি দিয়ুম? তালিম দিয়ুম হইয়েরে শুরু গরি দিয়ে দে তারার রাজনীতি। শুরু গরি দিয়ে দে তারার, কিন্তু নাম দিয়ে দে তালিমুল কোরআন। লেবেলে সিরাপ, মাল শরাব। এই যে লেবেলে মাল, বুঝুন না? মাল শরাব মানে বুঝুন না? ইবা এনে সিরাপ মানে শরবতর ডিক্কা লাইগ্যে দে, কিন্তু ইবা মদ। লেবেলে দিয়ে দে সিরাপ, ইবা অইলদে কি? হাইলে এনা বুঝিত ফারিবি, বউরে মা ডাকর না নানি ডাকর। বেশ দরি গলই, হাম কি লইয়ে চঅ। তইলে শুধু মাজার জ্বালাই দের দে ন, মসজিদও ভাঙি ফেলার দে। তারার মনপুত ন অইলে, লাইন ন দিলে, তইলে আঁরা বেগ্গুনত্তু চোখ কান খোলা রাহা ফরিবো না? হাঁছা হন নি? হ্যাঁ? আল্লায় বুঝিবার তৌফিক দউক।